కాశ్మీరీ చాయ్ ఇక్కడ స్పెషల్ అట. వచ్చింది. ఆల్మోస్ట్ మనకి ప్రపంచంలో ఉన్న అన్ని బ్రాండ్స్ షోరూమ్స్ కనిపిస్తున్నాయి రోడ్ నంబడి. ఇది క్యాపిటల్ కదా ఒమాన్కి మస్కట్ అనేది, కాబట్టి ఆల్మోస్ట్ అన్ని బ్రాండ్స్ వాళ్ళు పెట్టారు. అందులో ఇక్కడ రిచ్ కంట్రీ, ఒక ఒమాన్ రూపీ ఈక్వల్ టు ఇండియాలో 225 రూపాయలు. కాబట్టి ఆల్మోస్ట్ అన్ని రిచ్ కంట్రీస్, రిచ్ బ్రాండ్స్ అన్నీ ఇక్కడ ఉన్నాయి. సో హాయ్ ఫ్రెండ్స్, మనం ఇప్పుడు మస్కట్ సిటీలో చూడదగిన ప్రదేశాలు చూడడానికి బయలుదేరాం. గోల్డ్ మార్కెట్ అంట.